హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కే గార్డెన్. ఈరోజు మనం వరంగల్ దగ్గరలో ఉన్న ములుగు జిల్లా బొగతా వన ఉద్యానవనం బొగతా వాటర్ ఫాల్స్కి వెళ్తున్నాం ఫ్రెండ్స్. ఫుల్ ఎంటర్టైన్మెంట్, ఫుల్ ఎంజాయ్. టోటల్ 28 మెంబర్స్తో మేము ఈ ట్రిప్ ప్లాన్ చేసాము. ఇంకా ఒక్కొక్కరి ఎంటర్టైన్మెంట్ ఎలా ఉంటుందో మీరు ఎంజాయ్ చేయండి. ఈ వీడియో మీకు చాలా నచ్చుతుంది. హాయ్ హాయ్ ఫ్రెండ్స్. హాయ్ మేడం. షేర్ హాయ్ ఫ్రెండ్స్. మారేడుపల్లి షేర్. హాయ్ హాయ్ నమస్తే. వెల్కమ్ వెల్కమ్. కమ్. హాయ్ హాయ్. కరోనా ప్రికాషన్స్, మాస్క్, శానిటైజింగ్ మొత్తం మా అన్నయ్య టోటల్ బస్ అంతా శానిటైజ్ చేస్తున్నాడు. మోస్ట్ ఆఫ్ ద పీపుల్ యూతే ఉన్నారు. వాళ్ళ ఎంటర్టైన్మెంట్ వాళ్ళది, అందుకే ఇంకా అవన్నీ జోష్. ఇది మా టెక్నీషియన్స్తో అఫీషియల్ టూర్. వీళ్ళందరూ హాయ్ చెప్పే వాళ్ళందరూ మా టెక్నీషియన్స్. కొందరు ఫ్యామిలీ మెంబర్స్ ఉన్నారు. మ్యాక్సిమం వీళ్ళంతా టెక్నీషియన్స్, మై టీమ్ మెంబర్స్. యాక్చువల్లీ లాస్ట్ ఇయర్ వెళ్ళాల్సిన ప్లాను ఈ కోవిడ్ వల్ల పోస్ట్ పోన్ అయ్యి ఇప్పటికీ కుదిరింది మాకు. అయినా సరే జాగ్రత్తలన్నీ తీసుకుంటూనే వెళ్ళాము. చాలా ఎంజాయ్ చేసాం ఫ్రెండ్స్. చూడండి, జర్నీ అంతా ఫుల్ రెయిన్.
పర్లేదు నువ్వు నన్ను చిక్కానే పిలు अरे क्या हुआ भैया అందరూ రండి డాన్స్ చేయండి ముందడుగు వేయలేరా వచ్చేయండి బాగా వచ్చినాక మీరు ప్రయాణించేది వృధా కాకుండా ఎంజాయ్ చేసేయండి బ్యాగ్ అవది వెంకన్న సుమనే
నడు అన్న అన్న కలిసిందిగా మీరు పోరు మీకేం సిగ్గున్నాడు సుమన్ మన బంగారు తెలంగాణ అఖిల్ పో అయ్యో అఖిల్ పో ఓన్లీ నువ్వు అన్నయ్య అబ్బి పోరా నీకే అరే నువ్వు ఆడుకోపో అఖిల్ వీళ్ళు అది డాడీ జరసేపు అట్లా కనవరా నాన్న మంచిగా హైదరాబాద్ హన్మకొండ వరంగల్ ఆదిలాబాద్ ఖమ్మం కరీంనగర్ జనగామ అన్ని జిల్లాల నుంచి అందరికీ వెంకట్ హాయ్ ఫ్రెండ్స్ హాయ్ ఫ్రెండ్స్ హాయ్ ఫ్రెండ్స్ దిస్ ఈజ్ బోగాత భోగపు జలపాతం ఏమా జోష్ వస్తలేదు శేఖర్ ఫస్ట్ టైం శేఖర్
चलो पा चलो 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 సో టోటల్లీ బొగతా వాటర్ ఫాల్స్లో ఎంటర్టైన్మెంట్ అయిన తర్వాత బస్లో ఎంటర్టైన్మెంట్ అయిన తర్వాత వేరే చోట మేము వంటకి ప్లాన్ చేసాము. కానీ వర్షం వల్ల అది క్యాన్సిల్ అయిపోయింది. వర్షం తగ్గిన తర్వాత ఇక్కడ మేము ఇలా ఎంజాయ్ చేసాం. जमाल बोलो हाय बोलो हाय मैडम के ब्लॉग को सब्सक्राइब करना लाइक करना अगो हरे जुड़ो शेयर करना कमेंट करना और क्या करना मैडम करना और मास्क लगाना और मास्क लगाना एसएमएस लगाना अगो ఇక ఈరోజు వంట అంతా నలభీములదే. మా టీం చూడండి, అక్కడ మొత్తం అందరూ అక్కడే ఉన్నారు వంట దగ్గర. చాలా టేస్టీగా ఉండబోతుంది. చూడండి, వ్యాన్లో ఉన్న డ్యాన్స్ మాస్టర్ చక్కగా ఫుల్ డ్యాన్స్ చేసిన మాస్టర్ హాయ్ చెప్తున్నారు. ఇంకా మా బిగ్ బాస్ ఏవో లెక్కలు వేసుకుంటున్నట్టున్నారు పేపర్ మీద, నో ఇస్తరాకు మీద. ఓహో, మన వాయిస్ విన్నట్టున్నారు, కవర్ చేసుకొని గాలి ఊపుకుంటున్నారు. సో టోటల్లీ మా డిన్నర్ రెడీ అయిపోయిందండి. టేస్టీ డిన్నర్ చేసాము. ఇంకా వాళ్ళందరూ వాళ్ళ ఎంటర్టైన్మెంట్లో మునిగిపోయారు. విజయవంతంగా ముగిసిన మా బొగతా వాటర్ ఫాల్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్ ఫ్రెండ్స్.